นี่คือห้วยไทบ้านม่วงคำ ตำบลนาตาดเด้ ปีนี้เพิ่นลอกใหม่เด้ ปีนี้จกใหม่ลอกใหม่ ให้มันเลิกกว่าเก่า แล้วก็กว้างกว่าเก่าเด้ ตะกี้มันห่มเด้ ปีนี้เพิ่นได้โครงการนายกบัวงุกมันอยู่ เพิ่นได้ อันนายก อัน อบต. บ้านนาตาด ตำบลนาตาดเด้ เพิ่นได้โครงการมาลอกห้วยลอกฮูหม่องนี้เนาะ ในท่งไฮ่ท่งนาไทม่วงคำ ตำบลนาตาดนั่นนี่ ตอนแลงใกล้สิค่ำ มื้อนี้ผู้ข้าพาทองคำพาชม พาเบิ่งท่งไฮ่ท่งนา ตะเว็นใกล้สิตก อยู่บริเวณนั้น ห้วยหนองคงบึงของไทบ้านม่วงคำ ตำบลนาตาด ห้วยทางอันนี้สิไปผูกกุฏิวัดบ้านม่วงคำบ่ได้ ห้วยทางอันนี้ แล้วมันก็สิลงมาจากหน้า อบต. ลงมานี้ได้นี่ ห้วยทางสายใหม่ เขาเจ้าเฮ็ดปีนี้ แล้วก็สิมีการลงหินแดงนำหลัง ว่าง่าย อันนี้ก็คือเพิ่นเทปูนไว้ แล้วก็สิเอาท่อมาลงแหละนี่ ท่อมาลงแล้วก็ถม แล้วก็เป็นทางข้ามไปไฮ่ไปนานะหม่องนี้ มานี่ก็ข้ามไปหั่นภาคพุ้น เดี๋ยวข้ามมาภาคนี้ นี่ก็คือเป็นห้วย แล้วก็เป็นทางสายใหม่ ของไทบ้านม่วงคำ ตำบลนาตาด หม่องนี้ก็คือเป็นไฮ่นาของไทบ้านม่วงกับไทคำข่า หม่องนี้ ตอนแลงใกล้สิค่ำ มื้อนี้ผู้ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่ง เรื่องห้วยฮูไทม่วงคำ ตำบลนาตาด ตะเว็นใกล้สิตก ตะเว็นก็ต่ำลงต่ำลงก็ได้ จั่งใดผู้ข้าก็ซักเสื้อเพ่นเมือคือเดียว นี่กองดินที่เพิ่นได้เตรียมพร้อมเฮ็ดทางสายใหม่ ลงมาจาก อบต. นาตาด หรือว่า อบต. บ้านม่วง ม่วงคำ ตำบลนาตาด หม่องนี้ก็แม่นได้ สิใช้ท่อคือกัน หม่องนี้ก็ได้นี่ เขาเจ้าเทแล้ว เทมื้อนี้นี่ เอาท่อมาวางแล้วก็เอาดินมาถมนี่ แล้วก็เฮ็ดฮูช้างได้นี่ เฮ็ดฮูช้างอย่างดีนี่ ฮูช้างก็มีเด้ นี่เขาฮูช้างล่ะนี่ ว่าง่ายคือเฮ็ดหม่องให้ปากมันกว้าง ทางน้ำไหล ว่าง่าย เขาว่าฮูช้างนี่ก็ได้ ผู้ข้าก็เคยเป็น ผู้ข้าคือช่างปูนคือเดียวได้ เฮ็ดกับงานปูนผู้ข้าก็เป็นอยู่ แต่มื้อนี้เอามาให้เบิ่งเรื่องจริงผ่านจอเนาะ ผู้รับเหมาเพิ่นเหมาอันเฮ็ดทางนี่พร้อม แล้วก็เฮ็ดอันนี้พร้อมได้ ท่ออันนี้ เพิ่นเทปูนไว้แล้วก็เอาท่อมาวาง แล้วก็เทฮูช้าง นี่ที่ดินมาถมคือจบงานเขาเจ้าแล้วนี่ นี่แหละทางสายใหม่ อันไทบ้านม่วงคำ ตำบลนาตาด เขตปกครองของท่านกำนันมิตร รถอัน 6 ล้อ 10 ล้อ เพิ่นก็ยังบ่ได้เมือเด้ เพราะงานเขาเจ้าบ่แล้ว แมคโครก็พุ้นจอดเทรลเลอร์อยู่พุ้นนะ เตรียมพร้อมจกดินถมดินไว้ง่าย คักแล้วไทม่วงปีนี้ทางเขาเจ้า ในทางสายใหม่ ชุดทางไปกั้นกบ นี่แหละท่อเพิ่นก็สิมาวางไว้แล้วก็ถมแหละนี่ นา พื้นที่นานางขันทองเพื่อนผู้ข้านี่แล้ว ช่างผมเพิ่นได้ช่าง เป็นช่างตัดผมได้ อันเจ้าของนาเพิ่นนี่ เพิ่นบริจาคอันเฮ็ดอันทาง เพื่อสะดวกสบายเนาะ เจ้าของนาเพิ่นสปอร์ตได้ นางขันทองเพิ่นน่ะ หมู่ผู้ข้าสมัยเรียนนี่แหละ นางขันทองนี่ก็ได้ จั่งใดผู้ข้าคือสิปิดคลิปไว้พอส่ำนี้